హలో అండి, వెల్కమ్ టు టీఎస్ న్యూస్. ఈరోజు మన ఛానల్లో వంటల ప్రోగ్రాం నిర్వహించబోతున్నాం. ఈరోజు తలకాయ కూర ఎలా వండాలి అనేది ఇప్పుడు చూద్దాం. స్టవ్ వెలిగించుకొని ప్యాన్ పెట్టుకోవాలి. ప్యాన్ వేడైన తర్వాత ఆయిల్ వేసుకోవాలి. ఆయిల్ వేసుకున్న తర్వాత సన్నగా తరిగిన ఉల్లిపాయలు వేసి వేగనివ్వాలి. కొత్తిమీర, పుదీనా వేసి వేగనివ్వాలి. తర్వాత కొద్దిగా అల్లం వెల్లుల్లి పేస్ట్, కొద్దిగా పసుపు వేసి వేగనివ్వాలి. ఉడికించిన తలకాయ ముక్కలు ఇలా వేసుకోవాలి. దీన్ని వేగనివ్వాలి. ఐదు నిమిషాలు మూత పెట్టుకొని దీన్ని వేగనివ్వాలి. పచ్చివాసన పోయేదాకా వేగాక కారం వేయాలి. రెండు నిమిషాల తర్వాత నీళ్ళని పోసుకోవాలి. రుచిగా ఉండడం కోసం కొద్దిగా చింతపులుసును యాడ్ చేసుకోవాలి. తర్వాత కలిపి సరిపడా ఉప్పు, ఒక చెంచాడు మసాలా యాడ్ చేసుకోవాలి. ఒక 5 నిమిషాలు ఉడికించుకుంటే కూర సిద్ధమవుతుంది.
తలకాయ కూర తయారైపోయింది. అంతేనా?